ఎన్టీఎన్ఎస్ ఛానల్ ప్రతిక్షణం ప్రజల కోసం పోరాడే ఛానల్. న్యూస్ ఎన్టీఎన్ఎస్ ఛానల్. బ్రేకింగ్ న్యూస్. ఏసీబీ వలలో అసిస్టెంట్ లేబర్ ఆఫీసర్ చందర్ వెంటాడి పట్టుకున్న ఏసీబీ డీఎస్పీ వై రమేశ. మదిర. ఓ భవన కార్మికుడు చనిపోతే అతని పేరు మీద వచ్చే ఇన్సూరెన్స్ డబ్బులు ₹1,30,000 బిల్లు పాస్ చేసేందుకు అసిస్టెంట్ లేబర్ ఆఫీసర్ చందర్ ₹15,000 లంచం డిమాండ్ చేశాడు. మృతుడి భార్య నుండి ఈరోజు 15,000 లంచం ఖమ్మం రోడ్లో మదిర చెందిన అసిస్టెంట్ లేబర్ ఆఫీసర్ కె చందర్ తీసుకుంటుండగా ఏసీబీ డీఎస్పీ వై రమేష్ రెడ్ హ్యాండెడ్ పట్టుకున్నట్లు సమాచారం. న్యూస్ ఎన్టీఎన్ఎస్ ఛానల్ ప్రతిక్షణం ప్రజల కోసం పోరాడే ఛానల్. సబ్స్క్రైబ్ చేసుకోండి. అందరికీ షేర్ చేయండి. న్యూస్ యాడ్స్ ప్రకటనల కోసం కాల్ చేయండి. 7097988840. ఎడిటర్ కట్టా నరేష్ కుమార్ నాయక్.